자, 제가 콜라 좀. 아, 질질! 왜 저리야, 이씨. 무시를. 무시한다. 내랫 남조선 닭찌개 먹고 있는 거 안 보이네. 이 새끼가 자본주의 치킨 맛을 보더니 아줌마씨 같구만. 아, 새끼래. 농산주의 맛을 하네? 조용히 좀 해라. 아, 왜 이렇게 새끼럽냐, 별진별아. 너 뭐야? 미국 샌프란시스코에선 콰츄베라 합니다. 한국에 이거 먹으러 왔는데. 참견하지 말라. 무슨 말하고 있잖아. 오징어도 병이야, 이마. 진짜 말 더럽게 많네. 너는 주댕이만 살았어, 이 새끼는. 어우, 씨, 고맙다. 참견하지 말라 그랬디. 너희들 먹을 거 앞에서 진짜, 이씨. 니농도 한마디만 들으면 쏴죽이겠소. 다쳐, 인마. 화, 부마 해버린다. 안 돼. 안 돼. 안 돼. 안 돼. 안 돼. 안 돼. 너 인마, 너. 좀 버려, 인마. 오케이. 오케이. 일단 좀 진정 좀 하고. 살려주시래요, 정모. 인간적으로다가 진짜. 부먹은 진짜. 응? 니들 전부? 밥 먹는데? 누가 떠져나. 다 죽었어, 씨. 이거 마지막 자리야, 이 가짓새끼들아. 픽업한 자식. 그러고도 혁명전산인가? 닥쳐, 이 새끼야. 니가 제일 나쁜 새끼야, 이 새끼야. 응? 혁명전산 개뿌리 간다, 새끼. 니가 고장 비서실 세고 내가 모를 줄 알, 새끼야. 유치원 때 바지 X 사고 재롱잔치한 새끼. 응? 싸드벤치 지역으로 터키한 새끼. 이 금융융융도 모르는 이 시바한 새끼야. 내래? 바지에 X 산 건 너 어떻게 알았지? 내 솔직히 이길 자신 없었다. 뭐하냐? 평화협정을 재결하는 바이오. 남조선 동시에. 야, 이 개새끼야! 옥상 놀라. 먹고 있으라오. 매점 가서 마실거 좀 사오리다. 뭐냐? 존나 훈훈하네? hem 또 한 가지. 구강봉하기. 야, 이 개새끼야! 뭐하냐? 흐하!